성원아트 갤러리에서 미술은행 소장작가 곽지은, 김필순, 문성원 3인전을 진행 중입니다. 곽지은 작가의 섬 이야기는 사실에 근거를 두고 원색의 색채를 통한 면분할 작업으로 거제도 섬 풍경의 아름다움을 잘 표현하고 있다. 김필순 작가는 전자회로의 조합으로 현대사회 속 우리들의 모습을 표현하고 있다. 가시는 자신과 사회를 연결하는 안테나와 같은 역할을 한다. 선인장의 형상은 우리 사회의 모습을 담고 있으며 선인장은 사막에서도 살아남을 정도로 강한 생명력을 지니고 있다. 문성원 작가는 기억을 과거의 시간에서 한 겹 한 겹 쌓아 올려 현재의 시간으로 연결되어 이러한 결과물들로 인해 우리들의 미래가 결정된다고 설명하고 있다. 3차원의 입체 공간을 2차원의 평면 위에 입체적 공간을 구현하고 있다. 과천국립현대미술관, 서울현대미술관 두 곳의 미술은행에서 미술사적 흐름을 기반으로 미술평론가 분들의 심의를 통해 0.3%의 작품을 구입했으며 지금도 지속적으로 구입하고 있다. 작가들 사이에서 미술은행의 작품이 한 점이라도 소장되면 영광스러운 훈장으로 생각한다. 성원아트 갤러리 소속 미술은행 소장작가 곽지은, 김필순, 문성원 세 분으로 이번 전시를 기획했습니다. 많은 관심 부탁드립니다. 성원아트 갤러리 구독, 좋아요 꼭꼭 눌러주세요.